မင်္ဂလာရှိတော်ညနေခင်းချိန်ခါသမီးအားနှိုင်းကြည့်ရှုခွန်အားယူတဲ့ချက်တော်ညီကောင်မောင်မများဒေနိုအားလုံးကိုဖျားသခင်ကောင်းချီးပေးပါစေကျေးဇူးတော်နဲ့ညီသက်ချန်ကောင်းကြီးမင်္ဂလာဒေနိုပေါ်တက်ရောက်ပါစေဖျားသခင်ရဲ့ကျေးဇူးတော်ကြောင့်မေလ 21ရက်ထက်ကိုတော့ပြောခြင်းသာဖြစ်စေပါအနောက်ရှာအားလုံးဝေးစေပါသခင်ရှုနာမအားဖြင့်ဆုတောင်းရဝေငှပါရဖျားအာမင်ဖျားသခင်ရဲ့ကျေးဇူးတော်ကိုချီးမွမ်းပါရင်ကျွန်တော်စံစာမှာတုတ်တန်ဆရာကဖော်ပြတဲ့သိုးတော်မျိုးသမီးနဲ့ကောင်းတော်မျိုးသမီးများကျွန်တော်လေ့လာနေပါတယ်အဲ့တော့စံစာမှာသိုးတဲ့မျိုးသမီး6ယောက်ရှိပါတယ်ဒါကိုကျွန်တော်လေ့လာခဲ့ပြီဖြစ်ပါတယ်အခုတော့ကျွန်တော်ကောင်းတော်မျိုးသမီး6ယော
Shibari. Namani Dudia Diogaro, Ego T. Saute, Amun Migaro, Yakap Shide. Namatomaro, Len Night, Uyetra Poop, Shiside, Maya, Rutab Shibari. Naman Liga, Dor Tarop Shago, Chow Yondo, Mayma, Elisapa Shibari. Naman Nagaro, Bramiata Tare, Mayma, Tirane Pizomi, Bramiata Tare, Mayma, Eri Munmigaro, Marie Shibari. Naman Chow Diginile, Tirane Pizomi, Ro. The game two jarre, Tilane Pizum, though amused me. Enagaro, Padunes or Togan Kani Togzate and yet the same. Tilane Pizum, though Mimago, Bedu, two yadani, Toto to the Bramianta Daiwe, a poor type B. Ajanama Tilane Pizum, and not that mule meteogaro, Hana Shibar. Our Hana, sorry, Name de Vega, a de Vedo mule shiver. Navadica, Jesu, Rolu de Vayare, Navanigaro, Tana, Chena, Dolu de Vayare. Number one, you are just she do me can loo. A dig be yabar. Yabiojemare, Hanama, Name dig be, don't you shire? Never take a cheese zoo of shire. Never negaro, tana, chena dolu, dig be yare. Number one, you are just she do me can loo. A dig be yabar. Are the Hanane pata daro charanum chabure? Tuga, tie out charlie yabu. Sit down get it, mumi pide, she lomio be manoma. Nessen net time tissa, she la soup down a mumi pit. Net time to down a mayagebu, to be mess suck down a payaga be like. Or in it that dama soup down a mayadi lay suck down bar, payadikin be lim. Idigatropia and no go but doyes gari, chipper. Tao generale am chit. Tago generuga one kayama chipper. Agule di hanaga. To Piago, soup down a gamma, do you soup down jelly a yoshin, a gara little pajiman, dear can you take a set him? O gong emoji in Shintarapia, Goro di Chamai, sing it, Goro ichomago, milio domo move, Goro Chamai, sing it, jingo, chishu, all me the Pientai, of Jago, beer or moolie. Do you mean yingo, lemma beer, the Dano Tapia, ichion pisse jing, a chama up by me who this sagadi, puli. Aro Hanaga, the Gero Dua, Tujaraga, to Mui make clear, Yajali lam Inglida or Dumatu. Again, ma'am, Yajali Yagi, in it, Sabin Maye Bene, Tatalum Piae, Chom Pijama, Amid. Be Melumbio, Amelubur. Logaima, Pira ne Adane, Matu, Missy. Pire Suraga, Widgie Danji, be later. Ade Suraga. Can I say when you don't allow me to have it up like that? Ade Sura Zagalonga, a yan de be, mien. General Allah, supermarket do you do I? Tema para rep you see you, Allah, ten day net Hanama, Adwine, I be see a Bialumio, Bial in Babile, ten day net Hana, the Biami, a job be arum. But you know, they have you see these are Akel. Loga ima hala, mwiji di ubama toa ade suraga, toa yungji sik charu toa ada. Ade sugre bahan ti cha ting ting bhi dhara, piro puwaan toa lu bhi dhara. Tau di ade sugre zaka, te bhi dho yichi. Tau hana ga jama khali ya in kuro piyan bhi me lu duma bhiyo, piyan a me lu du bhiyo. Ji zaka tu jare zaka hawe. Dini loga ima luriga phayangu, ha dali ya in da piyan bhi me li sure. Anita lau be biora, tu a bi me lu biora mo, tu a am me lu biora. Am me zoraga, odong abi bi bai.
Jangan degree ni, zaman ni macam sign on, kuaran ni macam sign on ni, so api apa lagi? Ini ada sura segala macam tu jahar. Tahu hana yang tercama, tu jahar ni cak ngaji tu ya. Nampak ni permainan cak tu ka, maya gengrek ka, payau pia aje ni sesi. Ada ada tu jahar. Ini logai malu ka, yama pia biji na. Aku tu ya jauh maya gengrek pia aje ni lah. Ada tu jahar. Tetapi hana biori, cuma yang lawan cerita ama, tapi saya cuma tu mian tu. Tetapi tu ye, oh, yang cerita ni, acuh me, anak ni, nak lawan dah ha, payah dekhan tu, cima le, nama ikhana, pipu, lawso je ni, pipu, payah tu lawso lagi, payah pipu, payah kauji pipu tu lawso, payah dekhan tu gota ti piabu tu. ลงโซ่เลยตุ๊กสุดดาวน์เจนเลยทีนี้จันรุปพยาวบ้านเนี่ยลงโซ่เลยเส้นซ่าพยาธิเขียนลูกชามุพยาดวงยาอ๋อจันรุปยังสุดดาวน์เจนก็ลงโซ่มุพยาเยอะละเอาหานายสกาวจ้าวพยาลูกชามุพยาดวงบ้านเราเนี่ยจะดีสกี้ยังไปจ้าอเมจ้าวปีนจ้าวอเมอะไรกัน ตัวสากรีบอยู่แล้วตัวตะขาเรตตัวสาบีอยู่ไรเอลูตัวสุดดาวน์เนี่ยใช่ไหมยิบรอยเอเลียมาเจ้าอยู่เปล่ามาเจ้าเว้ยเนี่ยตัวบลูเทนเซอร์ฮะมูบีลาดาวน์เนี่ยรู้ดาวน์เทน่ะจะไปยังไงยิบมูบีไปวันนี้ตัวจันทร์บลูยีเลสโรอะไรตัวสุดดาวน์น่ะเนี่ยภาษาการเล่าเนี่ยอาตมาทั่วหูเลยเอลูยีทาร์ภาษาการเล่าเนี่ยแต่ว่าอาตมาทั่ว ตัวงูจุ้ยวิสุดดาวน์เนี่ยอันนี้จะบอกว่าเอเลียล่าจีวิตัวบลูอาเกะเข้าเลยตัวเย็บเปลี่ยนป้าตัดด้านเนี่ยอาเกะเข้าไปอาดาจะมูวีลาดาวน์เนี่ยรู้ดาวน์เท่าไหร่พี่มาเอเลียอาจะมูรามาฮอกฟูซ์ตัวน่าเลยด้วยตัวจีกวีดาวน์นะดาวน์ฮานาก็จะมูวีดาวน์นะมูจีกวีดาวน์อันนั้นพี่อาจจะเขียนสิ่งเนี่ยตัวตุยดีจ้าเว้ยดาวน์เนี่ยนั่นมันเนี่ยตุยจะเช็คว่าตัวตุยอะไรสู้ ฮานาเอสุดดาวน์น่ะพยายามจะเข่งกับจ้าเลยแต่เมื่อตู้บีมาชี้เลยยิบรอยเอลีมาเจ้าพี่แม่ผมเห็นฮานาสุดดาวน์นั่งกูยิบรอยเอลีอะมาเจ้าแต่เมื่อพยายามจะเข่งจ้าเลยเอลีสุรากายิบรอยฮานาสุดดาวน์น่ะบีมากับบีน่าเท่าน่ะมาเจ้าแต่พยายามจะเข่งจ้าเลยเอลีกับยิบรอยเอลีอะฮานาเอาอัตเทนลอยนี่ละพยายามจะเข่งอัตเทนมาลอย พี่อะไรกันปีบูดว่าเป็นเส้นอะไรทีนี้ชาวบ้านยี่กูมองว่าสุดดาวน์เนี่ยตัวกูตัวอัตเทนลอยไปไหมพยายามอัตเทนมาลอยปีเจนี่ละดาวจันทร์รู้กันน่าเลยยามอ่ะพี่อะไรฮานาเอ็ดอะไรทุจริตมุ่งไปดาวฮานาเก้าเนี่ยมีดมีเดียมาตุบาร์นับไปดีตัวก็ไม่ยากเองเลยก็อเมรูปิโอร์มีดมีปีเมรูปิโอร์มูอเมรูปิโอร์ อเมสุรากาลงว่าเบลูเชนีพี่อากงอากงอภิเวชเสียด้วยต้องมีอากงพี่ไปเลยดอกนั่นมันเนี่ยทุกที่จะเจอกันตุสุดดาวน์จะกูเอลีน้ำเลยเอลีมาเจ้าทำไมพี่อาจจะเข็นเจ้าเลยเอาเสียดีกว่าพี่ตัวสุดดาวน์มีดอกตุบลูมิวท้าวิทวาเลยสอแกฉันรู้อะไรพัชิเมอันนี้เสียเฉยมาฮานาเกล ก็รู้อีกเจ้ามาดิเชื่อเราในมีนายาบาซีดอหูชอบบีมาชานาเรมีนาเนี่ยตัวอยู่ซาซายแต่สุดท้ายมีเรื่องขามาพี่อะไรตัวปีเมื่อสัปดาห์ยี่หกเนี่ยจังตัวมีนาว่าชานาบอร์ชานาบอร์เนี่ยสัปดาห์วันนี้มูอัปปี้เนี่ยชาวนาบอร์ตอนนี้สัปดาห์ตัวเอสุดดาวน์งูพี่อะไรกันนายยังมีสัปดาห์ตุ้ดีปีนี้กามาดิเจ้าบริเอเลียเลยฮะพี่มาอุ่นตีตัวอะไรกันเอเลียบาบิโอเลยสัป ยังคุ้มสุดดาวน์ที่ได้อีกเรื่องมีอีกพี่อาจารย์ที่ปีรอมุบาจีดอหูมั่วสุ่ยจะบอกอีกเรื่องเดียวอีกมิ่งดาวน์เนี่ยนายกว่าเนี่ยมีอีกพี่อาบีบาจีอีลี่ไอ้สกาวเลยจะมีอ๋อฮานาบาลูเลยชานาเนี่ยมีนาเนี่ยสาธุสารอดีตเอาจริงๆมีฮานาเนี่ยตัดดามาตัดที่อาชะกาสุดดาวน์บีรอสิกปูนีรามุสุดดาวน์บีรอสิกชวนลานีรามเอออะไรทุจริต Kali jom cik tu dekat, kali sukdown bi sekpun ni ye.
พยานทခင်ကိုသင်ကတန်တရားဖြစ်နေတာ။ပြောင်းပြောင်းမင်းသင်ဟာစုတောင်းပြီးစိတ်ပူနေရင်ဖယားသခင်ကိုသင်ကတန်တရားဖြစ်နေတာ။ရုပ်ကြည်သူတွေစုတောင်းပြီးဘာလို့စိတ်ပူတာလဲဆိုဖယားသခင်ကိုစိတ်မချတော့ကြောင်ဖြစ်တယ်။စိတ်ချတဲ့ကြောင်စိတ်ပူစရာဘာမှကြောင်မရှိဘူး။ ฮานาก็สุตองบีสึกปูบีไอ้เปลี่ยนตัวတော့မဟုတ်ဘူးช้านาเนี่ยမျက်နာเนี่ยไอ้เปลี่ยนตัวတော့ตัวสึกปูบีเปลี่ยนน่ะမဟုတ်สึกชวนล้ําบีเปลี่ยนตัวတော့เอาဒီခဏလေးကြည့်ရှုနေတဲ့ချက်တော်ညီကိုပေါ်မှာမြားจรยะตัตตามาพระองค์สุตองบีสึกปูခြင်းเนี่ยနေရာမှာမဟုတ်ဘူးสึกชวนล้ําခြင်းเนี่ยနေရာမှာဖြစ်တယ်ဒါသီလနဲ့ပြည့်စုံတဲ့မျိုးသမီးတွေမှာအဲ့ဒီထူးခြားချက်တွေရှိတယ် တော့ဟာနာလေတိလာနဲ့ပြည့်စုံတဲ့မျိုးသမီးတွေမှာပါတယ်တိလာနဲ့ပြည့်စုံတဲ့မျိုးသမီးတွေကဖြစ်ဆက်လက်ခတ်ဂတိမပေးဘူးတိကျတဲ့ဂတိပေးတယ်တိလာနဲ့ပြည့်စုံတဲ့မျိုးသမီးတွေစုတောင်းတာလူမကြောက်ဒါပေမဲ့ဘုရားသခင်ကြားတယ်ဟာနာစုတောင်းတာအေလိယာမကြောက်ဘုရားသခင်ကြားတယ်ဟာနာကစိတ်ပူပြီးအိမ်ပြန်လာမှုစိတ်ရှင်လန်းပြီးအိမ်ပြန်သွားတာမျက်နာစုပုတ်ပြီးအိမ်ပြန်သွားတာမဟုတ် ဆိုရင်စိတ်နဲ့အိမ်ပြန်သွားတာမဟုတ်ချမ်းသာတဲ့မျက်နာနဲ့အစာစားပြီးအိမ်ပြန်သွားတာအဲ့တော့သူရဲ့ထူးခြားချက်ပဲဒါနံပါတ်3နံပါတ်4ဇုတ်တာချက်ကဘာသွားတွေ့ရလဲဆိုတော့ဟာနာရဲ့ယောက်ျားအမျိုးပေါ့ကျမ်းစာထဲမှာဟာနာယောက်ျားကကျွန်တော်အားလုံးသိတယ်သူကယာမမျိုးမှနေတဲ့ဇနီးမောင်နှံဟာနာတို့လင်မယားเนาะကျွန်တော်အားလုံးသိတဲ့ဟာလား အေလကာနာဆိုတဲ့ဟာနာရဲ့ယောက်ျားကသူကလေဝိအမျိုးကလာတော့ကျမ်းစာထဲမှာလေဝိမှာသားသုံးယောက်ရှိတယ်အဲ့သားသုံးယောက်မှာသားကြီးနာမည်ဂီရရှုံဒုတိယသားနာမည်ကောဟတ်တတိယသားနာမည်မီရာရီဂီရရှုံကောဟတ်မီရာရီအဲ့သားသုံးယောက်ကတဲတော်မှာအပိုင်း၃ပိုင်းခွဲပြီးအလုပ်လုပ်ရတယ်လေဝိမျိုးတွေက ဟာနာယောက်ျားအေလကာနာဘယ်မျိုးကနေလာလဲဆိုတော့ကောဟတ်မျိုးလေဝိရဲ့ဒုတိယသားကောဟတ်မျိုးကလာတာအဲ့တော့ဒီလေဝိမှာသားသုံးယောက်မှာဟာလာဂီရရှုံကောဟတ်မီရာရီသားသုံးယောက်မှာဂီရရှုံရဲ့အလုပ်ကတဲတော်ရဲ့ကလကာရီတေရဒုတိယသားကောဟတ်မျိုးကတဲတော်ရဲ့ပရိဘောဂတေရနံပါတ်3တတိယသားမီရာရီကတဲတော်ကိုတတ်ဆင်ရ ဒီလိုမျိုးတွေကတော်တယ်မှာဒီနှစ်၄၀ပတ်တဲ့အခါမှာဟာလာကျွန်တော်ဒါတဲရော်နဲ့ပတ်သက်ပြီးသထာဘိနကယ်ဆိုပြီးတော့ကျွန်တော်အများကြီးသင်ပြီးခဲ့တချို့တွေနေတိုင်းနားထောင်နေသူတွေမှတ်မိလိမ့်မယ်အဲ့ဒီမှာဒီဟာလာဒီယေဘရိနဲ့သက်ဆိုင်တဲ့ကိစ္စယေဘရိပဲလုပ်ရတယ်လေဝိဝင်လုပ်လို့မရဘူးဒါပေမဲ့လေဝိနဲ့သက်ဆိုင်တဲ့ကိစ္စလေဝိပဲလုပ်တယ်ယေဘရိလုပ်လို့မရဘူးဒါပေမဲ
ตาจีซงกีรชงพ่อเยอมิวรีกะกะละกาเตยะกะละกาอูอะละเตราโลตัดเส้นน่ะโลละดุติยาตาโกหะอมิวกะปริโภกะเตยะตติยาตามีรารีอมิวกะเตรอตัดเส้นอะกูหานะหยอกจาอีละกานะเบอมิวอะลาราเลยซอลีวีเยดุติยาตาโกหะอมิวอะลาราณาเลยอองเปียวเนาะเตรออู ปริโภกะเตยะเรอมิวกะนี่เอลกานะลาราอริยอจิจาเมเอลกานะคีตุมบ่ปูลีวิမျိုးลีวิမျိုးอะลาราเตรอปริโภกะเตยะเรอมิวกะนี่ชมุยละอภิเอลกานะอเส้นตะลาราดาเมลีวิမျိုးอะลาเรเอลกานะสุตองนาจ้างสาวามะตุยาปูดาเมตุเม้งมาสุตองนาตุยาเรดาหานะดิตีละเนี่ยปี่สงเนี่ยเม้งมาเวตีละเนี่ยปี่สงเนี่ยอมิวทมิ นั่นเลยเอาไปยาวจ้าลีวีมิวพยายามที่จะเล่าว่าแม่มิวทำไมสุ่มดาวลาเรมิวอ่ะรอพยายามที่จะมิวลีวีมิวสูฮ่าพยายามเล่าว่าแม่ทำไมพยายามเล่าเรื่องตัวสุ่มดาวตัวตัวไม่มาตัวอยากจะลีวีมิวหรือมิวอันนี้ลาเรมาฮู้เปล่าตามมามิวทุกทีทำไมตัวยังสุ่มดาวอ่ะทุกจ้าเลยดาวฮานาเนี่ยแต่ด่าอ้าวเสียไอ้เช่น ยาวจ้าลีวีมีว่าอะไรไม่สุดดาวฮานาหรอลีวีมีว่าหรอมะฮู้เปล่าไหมตัวสุดดาวดาวอีละกาหน้าเย่สุดดาวเนี่ยยาวพี่อะไรกันชมวิลาปีละมะฮู้บุฮานาสุดดาวเนี่ยยาวปีไรกัน
Now, you need count on me, Miriam of the ballet, Hannah Bar. Now, you need to tell me, Gimia, sir, sit down. Sit down. It's so down, it's never a piaca, Lulu. Down, say it about Babiole, Hala, I choke the Mantia, a luga, a chopu, Yongji do dia, a luga, sit down. Down, my lady, Chagaro. Hana Yaja, Ilagana, Lee, we knew all that. Damn it to Bayman, one last summer down, Bayman or all that, Madame. ตะเกอมังกาตองนี่ล่ะตู้เบิ่มมาตองเอาดิเอาจิจําดิคลีย่าล่ะกะอีละกานะจองย่าล่ะหมดฮานะสุตองนี่จองย่าตองฮานะดิตีนาเนี่ยปี่สุเนี่ยอมุมีเดมาปาเลยสวดตุยอ่ะตะนมลีฉะนมังงานอกซุติฉะกะรอฮานะกะ ဒီကလေးလေးရတဲ့အခါဒီကလေးကိုသူ့နားမှာထားတာထက်ဖခင်ရဲ့ဘိမှန်တော်နားမှာသွားထားတာသူ့နားမှာထားရင်ကလေးရဲ့အနာဂတ်ကိုသူတို့အကောင်းဆုံးလမ်းပြမယ်သို့တော်ညာလေကလေးရဲ့အနာဂတ်ကသူ့နားမှာထားတာထက်ဖခင်ရဲ့ဘိမှန်တော်မှာထားတာအနာဂတ်ပူထွန်းလင်းတောက်ပမှုရှိတယ်ဆိုတော့သူယုံပြီးဘိမှန်တော်သွားထားတာ ตุ้นตุ้นเต็มหมดเลยก้าวมาเลยฮานะตุ้นเต็มหมดก้าวมาเลยเพราะฉะนั้นเราสุดท้ายเนี่ยมีเว้ยแต่ว่าตู้น้ํามาท้าราแท้ตัวเบิ่มมันเราต้อท้าดาวนี่เบิ่มมันเรามาท้าได้ชมุยละเลียอิตรีละต้ายบีเยโปรเฟสเชอร์เอาเสียได้ก่อนดาวฮานะคลีอยู่ตู้น้ํามาไม่ท้าเบิ่มมันต้อท้าเบิ่มมันเราต้อท้าพญาหลุนี่น้ํามาต้อท้าอู้ดีโซบีคลีอยู่ปี้ไล่ เอลูอูดีเลโอปี้ไล่ได้จังจ้างมาฮานะนอกถ้าต้าตองหยอกตะมี้เนี่ยหยอกไถ่หาเปียจังต้ามี้ง้าหยอกถ้ามวยเลยชมวยละป่ายฉอกหยอกมวยเลยอมยงไผกะนี่ฉอกหยอกเปลี่ยนมวยเลยอ้าอ้องเสียได้ก่อนบ่จังเลยพะยอกปี้จินเนี่ยสันดาเปลี่ยนเปียเลยกะพยากะเลยอ้าอ้องเสียตู้เปลี่ยนปี้เลยพะยอกอัจฉันเนี่ยสันดาเปลี่ยนเปียเลยกะพยาตะแกนเลยตู้ละแท้มาฉอกหยอกเปลี่ยน ตอนนี้เนี่ยจะรู้ตัดจามาพี่เอาปีจริงสิพี่อาถ้าอัจฉริยะสิชิบุรู้เลยเอริยาเรียจะรู้ตัดจากูอ่อนอ้อบุยยาพี่อาเปลี่ยนสิบีเลยตอนฮานาเนี่ยตัดจาอารมณ์ทุจริตตอนฮานาเนี่ยพัฒนาอีกชั้นงานจะดูยาเนี่ยมาดีอเมรุบิโอเลยไม่อยากเงี้ยอัจฉริยะสิบีเรามูอเมรุบิโอ ตัวมียากเองเนี่ยตัวตัดออกมาไปเลยอัจฉริยะสิตอนนี้เนี่ยจะรู้ตัดออกมาปีเจเนี่ยใส่ชิบูไปเลยรู้กันเลยนั่นมันเนี่ยทุกอย่างเช็คกันฮานาสุดดาวงั้นกูยี่ปุ่ยอีลีมาเจ้าทำไมพี่อาจจะเก่งเจ้านั่นมาตรงตัดที่เช็คกันฮานาสุดดาวมีใส่บุบีเอ็งพี่นามูชวนล้ามีเอ็งพี่นามูชานาเนี่ยมีนานเนี่ยตัว พี่อาเกี่ยวยงมีตุพี่อาลุยาลวะนั่นมาเลยฮานาเนี่ยตัดตาฮานายาวจ้าลีวีจาวจ้าลีวีมีว่าล่ะพี่อาเดียลูกว่าเรื่องมีว่าล่ะแต่แม่ตุกูไรพี่อาเชื่อกูรับไม่รู้ยาวลูกนั่นเราพี่อาเดียลูกเดียมีว่าล่ะตัวแต่ตัวพี่อาไม่รู้ตุไม่มาฮานาพี่อาเชื่อกูเลยแต่เราตุยาวจ้าพี่อาเชื่อกูรับพี่อาปีละมั่วบุไม่มาพี่อาเชื่อกูรับพี่อาปีละแต่แม่ลูกเรียดีละยาวจ้าเอาไว้ดีละแต่แม่ที่พี่อาเชื่อกูรับก็ดีประตูอาเชื่อกูรับฮานาพี่
Jabja Ilagana, Bemualale, Livia Dudia da Koha Muala. Privoga Tassene Muanila. Privoga Tere Muala. Privoga Tere Muala. Tabet to suit down your machine. To suit down in your yaramo, Hana suit down in your yar, the Mali. Namanga no son checker, Hana, do nama Kaliu Tara. Bayman on a Pialu nama the Tarai. ကလေးရဲ့အနာဂတ်ကထွန်းလင်းတောက်ပါတော့ဘယ်လို့လဲဆိုသူ့နာမထားရင်သူတုံသိမှုတော့ရှိမယ်ဒါပေမဲ့ကလေးကနားမထောင်မှာဆိုးရရပဲမန်တော်မှာကြတော့ဘာဖြစ်လဲဖျားခင်ရဲ့အောက်မှာရှိတဲ့တကြောင်ဖျားလူတွေနားမှာရှိတဲ့ကြောင်ဒီကလေးရဲ့အနာဂတ်ကရှိကိုရှိတယ်ဆိုတော့သူယုံကြည်ခြင်းတော့ပေးတော့ထားလိုက်တောင်းလင်းကြတော့မှာဖတ်ကြည့်တေချာလေ့လာရင်ရှမွေလာအမေနားမမနေဘူးဗိမာန်တော်မှာနေတယ်အရာအောင်အောင်
သောက်ယောက်သမီးနှစ်ယောက်ထိုက်ရတယ်၅ယောက်
ตะไมไอ้คลีงาหยอกเนี่ยตะไมตึกไม่เหมียนอ่ะคลีย่าเลยเว้ยเปล่าล่ะだเมดิคลีนี่บาผิดเลยไม่รู้เปล่าจังหานาหน้ามาฉิ่เดคลีงาหยอกก็ตึกอทูจ้ายังไม่ผิดหรอกだเมหานาใบ้มาหนออูปูไล่เดชมวยละเลยก็อทูจ้าซုံးผิดตัวเลยตะคลีฉิดต้อมีเกนผะเกนเนี่ยเตนูหน้ามาตามีโหท้าโหลตะคลีตึกไม่ทูจ้ายังพยาสิเมียๆปูอ่ะ อะเต็นออมเมียนๆปูอ่ะอะเต็นออมมาทูจ้าหมดผิดละพะยายละแท้อ่ะเอ้ามาปูทูจ้าเนี่ยอยีทวยดิตอกปะละก้าวจิลิคุณน่ะจะผัดตัวละหานะ3 ตองอย่างตะมี2อย่างถ่ายยะเลยだเมน3ตองอย่างตะมี2อย่างถ่ายยะบิเมไอ้3ตองอย่างตะมี2อย่างก็ท้นๆปอกๆบาผิดเลยสอจ้ามาไม่ได้ดอกだเมชมวยละท้นๆปอกๆผิดตาโรจ้ามาอั้นอ้อเปื่อยด้วยอ่ะ တမန်ရံပထမဆောင်နဲ့ဒုတိယဆောင်ဖတ်ဆေမျောင်းနဲ့စကန်ဆေမျောင်းတရှမွေလာရဲ့ကျန်းလို့တော့မှပြောကြတယ်အဲ့လောက်တောင်အောင်းအောင်းစရာဖျားသခင်တုံးချင်းခံရတယ်။တော်ဒီနေ့ချက်တော်ညီကိုမောင်မမများရှမွေလာကဟာနာဆိုတဲ့စုတောင်းတက်တဲ့တန်ဖိုးရှိတဲ့အမေရှိကနေမွေးထုတ်လိုက်သူ အမီရဲ့တန်ဖိုးရှိတဲ့ဆုံးဖြတ်ချက်ဟာအဖိုးမဖြတ်နိုင်တဲ့သားယတနာလေးကိုဘုရားကချီးမြှောက်ပေးလိုက်တယ်။တော်ဒီနေ့လောကကြီးမှာအဖိုးတန်ဆုံးသောအရာဟာဆုတောင်းခြင်းဘုရားလက်ထဲအနှံခြင်းအကျွေးမဲ့ယုံကြည်ခြင်းဘုရားနဲ့တွားလာခြင်းဟာတန်ဖိုးကြီးတယ်မိတ်ဆွေ။သင်နဲ့ဘုရားနဲ့အတူတွားလာပြီးရတဲ့ကောင်းကြီးတွေကိုဘယ်သူမှလာလူယူလို့မရဘူး။ ဟာနာစုတောင်းပြီးရလိုက်တဲ့တာရှမွေလောက်ဘယ်သူမှလာဖြတ်လို့မရဘူးအတံဘူးကြီးတဲ့အရာပဲတော်ဒီနေ့ဟာနာကဲ့သို့တိကားနဲ့ပြည့်စုံသောမိခင်တယောက်ရဲ့စုတောင်းခြင်းကဲ့သို့ဖျားသခင်ရဲ့ရှေ့မှာနှစ်သက်ဖွယ်သောအသက်တာနဲ့အသက်ရှင်ကြပါစို့လို့အပီရဲ့နောက်ဆုံးဖြစ်ပျက်လေးတစ်ခုပြောပြီးကျွန်တော်နေ့ကုန်းချုပ်ခြင်းနဲ့အဲ့ဒါပြောပြီးတာနဲ့ကျွန်တော်ကောင်းသောမျိုးမီဆိုးသောမျိုးမီချော
แล้วก็ยี่มาเนี่ยฮัลโหลสบวยรู้ที่เอาเยี่ยยาเร่ลูกอาก้าเนี่ยเอาหน้าเข้าใส่เดี๋ยวเสียวันที่เอายาเร่ลูกอาก้าอายังกว่าสบวยรู้เลยลูกอาก้ายาเราเวทาตุเล่ตุเย่ฮัลโหลปีนี้ยังไปแต่ตุถ้าสาวมีอาสัวเอาหน้าเข้าใส่เดี๋ยวปารุสเสียวันยังปุยยาเอามีเสียมีคนชิดอาก้าสบวยรู้ก้าอารมณ์เนเน่ลูกลู เนเน่ยาร่าล่ะองค์น้องเคยสิ่งเดียวเสียวันนี้อามีอะไรลูกลูกปูยาร่าล่ะเด็กเราไม่เอาองค์น้องเคยสิ่งเดียวเสียวันนี้เคยงั้นข่าวเว้นขนาดเวดูวันไหนล่ะทำไมสบวยรู้ตันนี่ลงลูกเด็กภาษาเด็กดูปูยาร์เอาเสียดีกว่านั่นเลยองค์พี่เนาะสบวยทุเรศดูแทบตุขนาดเวลูกลูกอะทำไมตุภาษาไม่ให้ปูยาร์โอ้ทุเรศว่าจีเนตันนี่ลงลูกอะทำไมภาษาเนเน่ไม่ยาร์ไปเจ้าเนี่ย จีมาเลยกว่าชามุชิองค์น้องเคยสิ่งเดียวเสียวันก็ตุดีปีนี้ยังยาบูดวันเนี่ยเป้ามีอันสวะที่ลากี้ตุมีอันมันเล่าไหนเนี่ยยาวตัวเล่าไหนสมัยทุเรียกาโรตุเรียดาปีนี้ยังรักคู่เว้ยทุบีเมอันลงตีอันพิวยาลุยเลยองค์น้องเคยสิ่งเดียวเสียวันก็ตีอันรักติดขัดอ่ะแต่ตอนน้องตีลงมีอันเลยปีนี้ยังรักคู่ตัวตีอยู่ท่าเราเออตุยตั้มบัวยี่ตุยตั้มเนี่ยไอ้ตั้มบัวตุมีอันมันเล่าไหนเนี่ยตั้มบัวตุเทมันชิ่งเนี่ย ตัวมันเล่าไหนเนี่ยยีดุยตัวเทมันชิ่งแต่ตัวยาเร่ลากาตัวยาเร่ปัสสังกาตามันลุยาเร่ปัสสังทับบูมยาเนี่ยตอนนี้ฉันรู้อะเทมาฮัลโหลพี่ที่เก็บปีทาร์เร่อายุยี่ตัวตั้มบัวอ้าวเสียที่ก่อนฮานาสุรามีอยู่เนี่ยมีดีทำไมตัวเทมาอายุยี่ตัวตั้มบัวพาเลยสุดดาวเนี่ยเนาะขันซะตั้งกูน่าฮัลโหลสบวยทูเดียวยาเร่ลาซาเนี่ย องค์น้องคุ้ยสิ่งเดียวเสียวันจีเดียวยาเรล่าซาสาวมีหาสวกว่าเนี่ยองค์น้องลูลูดาวเองเนี่ยองค์น้องปีศาจดาวเองแต่เป็นปีศาจทายังกว่าว่าเจ้าเนี่ยองค์น้องคุ้ยสิ่งมุสุราตั้มบุอเมียนสงฮัลละจีมาเรอจีดุยดุยยาท่าละตุเต็งยูท่าตั้งตุยาเรล่าซาเลยตุมีอะไรมั้งตุตอนนี้
จรุตตัตตะมาจรุยะได้อย่าตุ๊ญาเนี่ยไม่ตู่จริงจรุอะเท้มาจีมาได้อ่อบวยอ่ะสุตองจริงเนี่ยตัดใส่เนี่ยตําบูยุ่งจีจริงเนี่ยตําบูสุตองจริงตําบูอ่ะตึกจีหานะสุตองน่ะไอ้ตําบูอ่ะอ่อเสียอยีตุยปิวะได้ตาลิโอพะพี่ไล่ตุสุตองเนี่ยมาจีมาได้อ่อบวยอ่ะนี่ป่าล่ะตอนนี้นี่จรุก็ตุ๊ญาแท้ปูบี้ทุจาจริง เมียนมาสุดดาวน์เนี่ยลูกพี่เมียนมาเยี่ยงเยอะลูกพี่พยายามพี่อาทิตย์เนี่ยเมียนมาตัวละตัดเด็ดลูกพี่เอรีดูดีเอตัดดาวมาพยายามที่เขียนพี่ลูกพี่เนี่ยจีมาเนี่ยตะกูรอตัดตีดีสิเลยฮานาอิตรีละลูมิโอเรมาฮัลโหลมิโอเนสุบีรอพัดลูกเชนมาขันยาเรมิโอมีแต่เป็นตุสุดดาวน์เชนเจ้า ชั่วโมงละลูกคลีวมวยไหนเนี่ยอเมซูวีอิสราเอลอ่ะอ้อบวยาลิซาเจนขันยาเรมิวมีพิชลาเลยตอนนี้นี่ฉันรู้สุดดาวน์เจนอาพิชจีมาโตเอาเมียมุกยงจีเจนอาพิชจีมาโตเอาเมียมุกฮานาเกดูยูจาบาซูลูอาปีเจนจันซาเรมาสุดดาวน์มิวมีชาวยาวเนี่ยกาวดาวน์มิวมีชาวยาวกูจันยองลีรีเนี่ยดีนี่ตั้งงานจากนิกงจูพิชเดจาวเอรารีพอบยาบีโร นี่กองชกเฉยมาเลยจันทร์มาสู้ดอมยูมีเช่ายาวมานับว่าเดี๋ยวพระองค์ต้องเที่ยวกับออดีพามีมาพี่เด็กกองจังคันยี่ตงสักกูอันเงี้ยคนงานนี่จะเสียเงี้ยสักคนงานนี่จะเสียที่พายตุยามะนับว่าเนี่ยกับดีลีละพี่ป๋าเลยเดี๋ยวตุจิมาสักคันยี่สักชาวเงี้ยสักชาวกันนั่นเสียที่พายตุยามะนับว่าตัวเราเยซับบีละเลียคันยี่กูอันเงี้ยตงเสียนี่ตงสักคนที่พายตุยามะนับว่าเลียฮิโรดีมาแต่คันยี่สั่งเงี้ยชาวกันนี่สักที่พายตุยามะนับว่างามิคาละ นี่อยากให้ชาวเงินเสียเงินสัตว์ที่พายจอดดูยามะนับว่าชาวกันวอชเชตติอีดราวดูคันยี่เตะเงินตั้งเสกันเงินนั้นสันนิธิพายเอริจาวยารีดาสูดอมยูมีชาวยาโกจอดดูยามะพี่เนี่ยจันทร์ว่าเก้าเนี่ยมีชาวยามะนับว่าเดี๋ยวพระองค์ต้องเจ้ากับอบีเกล่ะที่อยากให้นั้นสังอาเงินเนกันเงินลิซันนิธิตะขานุพายจอดดูยามะนับว่านี่ก็อยากขะยศมาสักคันยี่เงินสิกันเงินสัตว์เงินเสสิกันเงินสกูที่พายจอดดูยามะ นั่นหมายถึงว่าเราดูดาวดูขันยี่ลีอันเงี้ยสัตย์กันนี่สันนิธิพันจรุดุยามะนั่นหมายถึงว่าเราเอลีเอลีเฉพาะลูกอาขันยี่เต็งเงี้ยต้องจะกูว่านี่ลิซังหาที่พันจรุดุยามะนั่นหมายถึงว่าเรามารีลูกอาขันยี่เต็งเงี้ยนั่นสัตย์กันนี่ต้องจะต้องที่พันจรุดุยามะนั่นหมายถึงว่าเราดีกันนี่น้องส่งเดียวกับเราตียาขันยี่เต็งฮานาตียาขันยี่เต็งเงี้ยสัตย์กันนี่เงี้ยสักคนเนี่ยกันนี่เงี้ยสัตย์ที่ว่า แต่ยาเตสัตย์กันนี่สัตย์ที่พายเองจรูฮานาจางูจรูอัตติเจตุยามาพี่ป๋าเลยแต่ยาวดีกันนี่ก้าวหน้ามีชาวยาสุดดอมมีชาวยาสุดสุดบางสันนิยามกูลีลาสินเจียงข้ออายุเดมีเกมียตีลานเอพิซองเทียทารุพยากูเจ้าอยู่เจเน่เชเน่ก้าวจีเมงลาเตนุโปตายาวบาซิลูอาปีเยตีกันนี่ตั้งงานสาวกูจรูนิกงชกลูป๋าเลยจรูเจนยาเซียก็รอนับพันตั้งงูนี่ยามาสานอเจนี่นะกูนายกวยตีดีมาจรูเตนอเจ้าอยู่ด้วยยงจีเจเน่เชนเตนอมาจรู เอจรูเต็นโอเจ้าอยู่ด้วยยงจีเจนเนี่ยเช่นเต็นโอมาเอจรูเต็นโอเนี่ยวิบิโกกว่าเจนคาราอิลูชิวาเร่เจนูเจนอเวดดมาดีนะวิ่งห้ามาพี่เด้นับพันเลยเจนูดีลาตลาลงมาเราเจ้าอเมียวมีเนี่ยตัดสายน่ะทุกเป็นมีเกนเนี่ยปัตตาจ้าเมนับพันมาเจ้าเอ็งดาวเนี่ยปัตตาเดจ้าอย่างเจนูทับบีจ้ามาพี่เด้มีเกนยานี่ชีเดลลาพี่เด้เจ้าตลาลงมีเกนดีเอ็งดาวเนี่ยปัตตาจ้าวิ่งห้านี่ครับพี่เด้แต่เจ้านับพันนั้นกูนายสังหามาฟรีสังวอชิ
ကျွန်တော်တို့ဒီနေ့ဒီမြန်မာရှိတဲ့ဓမ္မပရိသတ်အားလုံးလာရောက်ပြီးနောက်ဘက်တော်ခံယူနားထောင်နိုင်ကြအောင်အားလုံးကိုကျေးဇူးလိုပါတယ်နောက်ပါနနာ9နိုင်ခွဲမှာကျန်တဲ့တွေ့ဆုံကြပါစို့ကျွန်တော်တနေ့နာနေ့ညနေ3နိုင်ခွဲမြန်မာစာလုံးချိန်3နိုင်ခွဲမှာကျွန်တော်တိတ်တိတ်နဲ့ခေါင်းစဉ်တစ်ခုကျွန်တော်အသက်ထပ်ပြီးတော့လိလာသွားမှာဖြစ်ပါတယ်လာမယ့်တနေ့နာနေ့မြန်မာစာလုံးချိန်ညနေ3နိ
ဒီမှာဖြစ်တဲ့နှစ်ဖန်နနာကုနိုင်ပွဲမှာပြန်လည်တွေ့ဆုံကြပါစို့စွတ်တောင်းကောင်းကြီးခံယူကြပါစို့အဖဖျားကျေးဇူးတင်နေဒီကနေ့ကျေးဇူးသူအားလုံးရဲ့နှလုံးသားမှာနှုတ်ကတော်မြင့်ဆွဲစီပါဒီဆောက်ဆရာဖြစ်စီပါဖျားသခင်ကျွန်တော်တို့ကိုလောကမှာကိုရောကထားတာကိုရောရဲ့တကူတတ်တည်သူပြေကိုရောရဲ့တတ်တည်ဖြစ်ဖို့ကျွန်တော်တို့ထားခြင်းဖြစ်တယ်ကျွန်တော်ရဲ့ပြောဆိုခြင်းကျွန်တော်ရဲ့ပြ
ဒီနေ့ဟာနာကိုကြည့်တဲ့အခါဖရာရဲ့တကူတော်တက်တည်မြင်ရပါတယ်။တောင်ဒီကနေ့
ဆိုတော့မြို့မီ6ယောက်ကောင်းသောမြို့မီ6ယောက်စုစုပေါင်း12ယောက်လိလာသွားတဲ့အခါဒီနေ့ကြည့်ရှုနေတဲ့မိခင်အားလုံးဟာကောင်းသောမိခင်နေဖြစ်နေမယ်လို့ကျွန်တော်ယုံကြည်ပါတယ်တကယ်ကိုထောက်ပြကိုကြောက်ရွံ့လျက်ဘုံထင်ရှားသောမိခင်များဖြစ်စေပါအိမ်တော်မပြုသေးတဲ့မိခင်လောင်းတွေဆိုလေဒီနှစ်ကွက်တော်ကိုတိချခံယူလျက်ကောင်းသောမိခင်ကဲ့သို့ကျွန်မအသက်တာမှာတနေ့အသက်ရှင်မှာမယ်လို့အကောင်းဆုံးတန်ဖို
ကျွန်တော်တို့ရဲ့ကောင်းကြီးခန်းစားရစီပါ။ကျမချင်းချင်းသက်ချင်းကောင်းကြီးတွေကြွယ်ဝခြင်းနေပတ်ရတော်မူပါ။အသက်ရှိခြင်းနာငင်းခြင်းနဲ့ပတ်ရပါ။ကိုရောသူဖေဖပြဒေါ် ဒီစီဒီကနေ့ကြောက်တဲ့မွနီမာသည်ဖျားရဲ့ကိနာကောင်းကြီးကိုတော့သမီးပေါ်တက်ရောက်စီလျက်အဆက်ဆက်ရပြီးဝဆုံနေသောကောင်းကြီးနဲ့ပတ်ရတော်မူပါဓမ္မလာသိန်းကောင်းကြီးပြီပါမွနီရှင်ရတတ်တာကိုဒီထက်ချီးမြှောက်လျက်ကောင်းကြီးပြီပါဒီကနေ့မွနီကြောက်တဲ့မွနီရှင်အားလုံးကောင်းကြီးပြီတဲ့ဘုန်းတော်ဝန်စားသောသူတွေရဲ့ကြံရှိတော်မိသားစုတွေကောင်းကြီးပြီတဲ့ဖျားရဲ့ကိနာလက်တော်အားလုံးကိုစောင့်သိမ်းပါက
ဖျားလေးဖျားကောင်းမြတ်ကြောင်းကိုဝန်ခံခြင်းပေါ်မှာရရှိတော်သူတွေအတွက်ဝမ်းမြောက်စွာဖြစ်စေတဲ့ဖျားရဲ့ကောင်းကြီးဖြစ်စေပါသူပြန်ပြန်လဲတူတောင်ရေးကဏ္ဍတည်တည်ပေါ်မှာကောင်းကြီးပေးလေနောက်နောက်မုံနိုင်နေတဲ့ထပ်မလာအောင်ကွယ်ကပေးပါဖျားရဲ့ကိနာလက်တော်သည်မြန်မာပြည်နဲ့ကမ္ဘာကြီးကိုကာလဆင်းမြဲကွယ်ကအုပ်စုကောင်းကြီးပေးပါမိအကြောင်းနဲ့တကူရှင်ခမီးတော်သားတော်သာရှင်တော်ဝိညာ
ကျွန်တော်တို့ဘောဓုတကောင်အထူးသဖြင့်အနေနဲ့ချော်လဲတော့ကြောင့်ကျမ်းမာခြင်းအားနေတဲ့ဒေါအုံမအကျွမ်းမဲ့ကျမ်းမာတဲ့ယူနာကောင်းကြီးတက်ရောက်ခြင်းနဲ့ကွာကျေးဇူးနေတဲ့သူတွေထဲမှာစိတ်ယုံစေကန်းကကျေးဇူးတော်သူများကျမ်းမာခြင်းမြန်မာပြည်နဲ့တကဘာလုံးကနေကျေးဇူးနေတဲ့ယောဂတိတိခံစားတော်သူတွေအားလုံးကျမ်းမာခြင်းနဲ့ကွာပြည့်ဝစုံနေတဲ့ကောင်းကြီးဖြာဖြာရုသည်အားလုံးဘောဓုကာလအစဉ်မ
Alumu, Piaketavi, County P. Bazi. God bless you. Oh, Ning the Cheng County, the Yabazi. Piano to some Yabazu. Help me, help me.